구독해! 아기상어 올리 흠... 드디어 크리스마스가 되었구나 이제 아이들에게 선물을 전해주러 가볼까 자, 출발! 허허허허허 흰눈 쌓이로 썰매를 타고 달리는 기분 상쾌도 하다 종이 울려서 장단 맞추니 흥겨워서 소리 높여 노래 부르자 선물들이 다 어디 갔지? 선물들이 도망갔잖아 우리가 잡으러 가자 선물들이 도망갔다 보드껍장마 또또또루루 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 선물들이 도망간다 또또또루루 또또또루루루 또또또루루 보드껍장마 나나나나 나 잡아봐라 나나나나 purgeot cay짓 나나나나 나 잡아봐라 나나나나 purgeot cay짓 여기 있다! 잡았어! 숨바국질은 끝났어 오, 얘들아 너희가 선물을 다 찾아주었구나 정말 고맙다 흰눈 사이로 썰매를 타고 달리는 기분 상태도하다 종이 울려서 장단 맞추게 흥겨워서 소리 높여 노래 부르자 뚜루뚜, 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 뚜루뚜 모두 함께 행복한 크리스마스 뚜루뚜, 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 뚜루뚜 모두 함께 즐거운 크리스마스 안 돼! 벌써 해가 뜨고 있어 어서 서두를 짰구나 뚜뚜, 뚜루루루, 뚜루뚜 뚜루뚜, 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 뚜루뚜 뚜루루루, 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 소들로 가자 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 빨리, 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 빨리 자, 여기 그리고 여기도 메리 크리스마스! 산타 산호도 메리 크리스마스! 여보, 올리, 이웃집 상어네 집에서 아기를 잠시만 봐달라고 하는데 전에도 본 적 있는 아기지? 그렇지? 우리 이번에도 같이 정성껏 보살펴주자! 좋아요! 안녕, 아가야! 우리 같이 트리 꾸밀까? 어떡하지? 어, 이럴 때가 아니지! 아가야, 우리가 노래를 불러줄게! 아, 그래요! 우리 아기를 위해 까꿍 노래를 불러요! 상어가족! 상어가족! 어디 있나? 까꿍! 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 여기 있지! 우르르르 까꿍! 까꿍! 아가야, 우리가 구운 크리스마스 쿠키도 먹어보렴! 아가야, 우리가 구운 크리스마스 쿠키도 먹어보렴! 아, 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 아! 아, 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 아! 아기야! 저희는 놀러 갔다 올게요! 그래! 잘 다녀오렴! 안녕, 물고기 요정들! 안녕, 올리! 안녕, 올리! 안녕, 올리! 갓난아기 상어도 같이 놀러왔구나! 아, 어떡하지! 아, 아기가 운다! 얘들아, 너희가 아기를 위해 까꿍 노래를 불러줄래? 좋아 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 밀고기 요정들 어디 있나 까꿍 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 여기 있지 까꿍 갓난아기 상어가 웃으니 나도 기분 좋다 나도 나도 호호호 얼른 선물을 싣고 가자꾸나 호호호 어? 산타 상어 할아버지다 우리 저쪽으로 가보자 고마워 물고기 요정들 안녕하세요 산타 상어 할아버지 호호호 메리 크리스마스 올리 갓난아기 상어도 같이 왔구나 나랑 같이 썰매를 타고 선물을 나눠주러 가보겠니 우와 너무 좋아요 마을이 다 내려다 보이네 정말 멋져요 무서워할 것도 없다 갓난아기 상어야 내가 까꿍 노래를 불러주마 산타 상어 산타 상어 산타 상어 호호호 갓난아 갓꿍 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 요기 있지 갓꿍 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 어? 산타 상어 할아버지 선물이 다 사라졌어요 호호 이런 이건 도둑 문어의 짓이 분명해 저쪽으로 가보자 갓꿍 갓꿍 어? 저기 도둑 문어가 있어요 응 날 잡을 수 있겠어? 어림도 없지 도둑 문어 도둑 문어 어디 있나 갓꿍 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 잡았다 에잇 이 나쁜 도둑 문어 갓꿍 문어살야 어? 올리 니가 왜 거기서 나와? 에잇 산타 상어도 같이 왔네요 호호호 메리 크리스마스 올리와 갓난아기 상어 덕분에 제가 잃어버린 선물을 되찾았답니다 정말 정말 고마워요 우와 저도 고맙습니다 호호호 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 바닷속 크리스마스 첫 번째 선물 말미잘아 한 마리 바닷속 크리스마스 두 번째 선물 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 세 번째 선물 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 네 번째 선물 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 다섯 번째 선물 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 여섯 번째 선물 성게 여섯 마리 성게 여섯 마리 대왕진주 다섯 개 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 일곱 번째 선물 복어 네 마리 성게 여섯 마리 대왕진주 다섯 개 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 여덟 번째 선물 콩콩이 여덟 마리 거북이 일곱 마리 성게 여섯 마리 대왕진주 다섯 개 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미잘아 한 마리 바닷속 크리스마스 아홉 번째 선물 풀루텐 아홉 마리 콩콩이 여덟 마리 거북이 일곱 마리 성게 여섯 마리 대왕진주 다섯 개 고거 네 마리 오징어 세 마리 해마 두 마리 또말미 자라 한 마리 바닷속 크리스마스 열 번째 선물 불가사리 열 마리 블루탱 나홉 마리 통계 여덟 마리 거북이 일곱 마리 통계 여섯 마리 대왕진주 다섯 개 고거 네 마리 오징어 세 마리 해마 두 마리 또말미 자라 한 마리 바닷속 크리스마스 열 한 번째 선물 불가사리 열 마리 블루탱 나홉 마리 통계 여덟 마리 거북이 일곱 마리 통계 여섯 마리 대왕진주 다섯 개 고거 네 마리 오징어 세 마리 해마 두 마리 또말미 자라 한 마리 바닷속 크리스마스 열 두 번째 선물 거울이 열 두 마리 불가사리 열 마리 불가사리 열 마리 블루탱 아홉 마리 홍콩기 여덟 마리 거북이 일곱 마리 통계 여섯 마리 통계 여섯 마리 대왕진주 다섯 개 고거 네 마리 오징어 세 마리 해마 두 마리 또말미 자라 한 마리 친구들 올리가 오늘 혼자 놀러 나왔어요 저런 올리가 많이 심심해 보이네요 흠 뭐 재밌는 일 없을까 어 이건 뭐지 우와 물감이잖아 알록달록 정말 예쁘다 우리 이걸로 뭘 하면 좋을까 그래 이걸로 아기 상어 올리가 변신을 하는 거야 친구들 우리 아기 상어의 알록달록 색칠놀이를 시작해 볼까요 우리 먼저 빨간색을 칠해보자 와 이것 봐 정말 멋져 올리가 빨갛게 변했어요 올리는 이제 빨간 상어야 빨간 상어 뚜루루뚜루 빨간 상어 뚜루루뚜루 빨간 상어 뚜루루뚜루 빨간 상어 오잉 올리가 빨갛게 변신했네 정말 멋져 역시 빨간색이 최고지 우와 정말 재밌다 그 다음은 보라색을 칠해볼까 와 친구들 올리가 보라색이 됐어 보라 상어 뚜루루뚜루 보라 상어 뚜루루뚜루 보라 상어 뚜루루뚜루 보라 상어 니가 정말 아기 상어야? 아기 상어는 노란색인데 올리의 사촌 아니야? 올리는 어디 갔어? 다들 올리를 못 알아봐요 얘들아 안녕 올리 오늘 할머니 댁에 갔어? 아 그렇구나 정말 재밌는걸 그 다음은 엄마 상어처럼 분홍색으로 우와 분홍색이 됐어 또 한 바퀴 돌고 와볼까 분홍 상어 뚜루루뚜루 분홍 상어 뚜루루뚜루 분홍 상어 뚜루루뚜루 분홍 상어 흠 올리가 오늘따라 나랑 더 닮아 보이는데 왜 그런걸까 그럼 이번에는 아빠 상어로 변신 흐흐흐 우와 올리가 아빠 상어처럼 파란색이 되었어요 파란 상어 뚜루루뚜루 파란 상어 뚜루루뚜루 파란 상어 뚜루루뚜루 파란 상어 넌 누구지? 누군데 날 따라하는 거야? 아빠 상어 다시 한번 살펴봐요 과연 누구일까요? 혹시 올리? 맞아요 아빠 상어 귀여운 아기 상어 올리라고요 그럼 이제 마지막으로 어떻게 변신해 볼까? 그래 좋아 알록달록 멋있는 무지개 상어가 되는 거야 무지개 상어가 되는 거야 우와 빨강, 주황, 노랑, 초록, 파랑, 보라 그리고 회색까지 패션쇼 패션쇼를 해도 되겠는 걸 무지개 상어 뚜루루뚜루 무지개 상어 뚜루루뚜루 무지개 상어 뚜루루뚜루 무지개 상어 어때 친구들? 어떤 상어가 제일 멋져? 우리 다시 한번 살펴볼까? 빨간 상어 뚜루루뚜루 빨간 상어 뚜루루뚜루 빨간 상어 뚜루루뚜루 빨간 상어 뚜루루뚜루 보라상어 뚜루루뚜루 보라상어 뚜루루뚜루 보라상어 분홍상어 뚜루루뚜루 분홍상어 뚜루루뚜루 분홍상어 뚜루루뚜루 분홍상어 파란상어 뚜루루뚜루 파란상어 뚜루루뚜루 파란상어 뚜루루뚜루 파란상어 무지개 상어 뚜루루뚜루 무지개 상어 뚜루루뚜루 무지개 상어 뚜루루뚜루 무지개 상어 우리는 뚜루루뚜루 알록달록 뚜루루뚜루 화려한 뚜루루뚜루 색깔 상어 어? 잠깐 잠깐! 누가 진짜 울리지? 으흑! 으흑흑! 핑크퐁 물감놀이 세트로 재미있게 색칠해봐요 발상 크리스마스야! 올해 크리스마스도 정말 바쁘겠지? 할 일이 많으니 어서 가자! 나는 야요정 아기 상어 오늘 할 일 편지 정리 우리는 요정 상어가족 뚜루루뚜뚜뚜뚜뚜뚜뚜 차곡차곡 퀵퀵퀵 편지 정리 이쪽 저쪽 여기저기 모두 정리해 차곡차곡 퀵퀵퀵 편지 정리 이쪽 저쪽 여기저기 모두 정리해 나는 야요정 엄마 상어 오늘 할 일 선물 준비 우리는 요정 상어 가족 뚜루루뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜 와글와글 우당탕탕 선물 준비 재미있는 장난감도 모두 준비해 와글와글 우당탕탕 선물 준비 재미있는 장난감도 모두 준비해 나는 야요정, 아빠 상어 오늘 알릴 선물 포장 우리는 요정, 상어 가죽 뚜루루뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜 샤뚝샤뚝 샤뚝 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 샤잡 알록달록 포장지로 모두 포장해 샤뚝샤뚝 샤뚝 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 샤뚝EST 알록달록 포장지로 모두 포장해 최고야! 우리도 요정 할머니 할아버지 상어 오늘 할 일 배달 준비 우리는 요정 상어 가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜 반짝반짝 쓱싹쓱싹 배달 준비 썰매끈은 해봐도 모두 준비해 반짝반짝 쓱싹쓱싹 배달 준비 선물 실은 썰매도 모두 준비해 이제 다 됐어! 그럼 이제 요정 파티 시작! 우리는 요정 상어가죠 즐거운 크리스마스 뚜루뚜루뚜 우리는 요정 상어가죠 행복한 크리스마스 뚜루뚜루뚜 뚜루뚜루뚜 아기 상어 뚜루루뚜루 귀여운 뚜루루뚜루 바닷속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바닷속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 멋있는 뚜루루뚜루 바다 속 뚜루루뚜루 할아버지 상어 우리는 뚜루루뚜루 바다에 뚜루루뚜루 사냥구 뚜루루뚜루 상어가죠! 상어자 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 숨차 살았다 뚜루루뚜루 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 신난다 뚜루루뚜루 신난다 뚜루루뚜루 춤을 춰 뚜루루뚜루 노래쭉 오예! 벌써 크리스마스 이브야! 우리 집에도 산타 상어가 곧 오겠지? 올해는 우리가 산타 상어를 위한 선물을 준비해 볼까? 우와! 좋아 좋아! 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 알록달록 카드 적어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 예쁜 리본 묶어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 달콤한 쿠키 구워서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 따뜻한 스웨터 지어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 멋진 썰매 만들어서 산타 상어에게 줄 거야 크리스마스 두루루루 크리스마스 두루루루 신나고 즐거운 크리스마스 이브 신나고 즐거운 크리스마스 이브 잠깐 이 소리 들려 산타 상어가 오고 있나봐 우리 산타 상어를 놀래켜줄까 그래 좋은 생각이야 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스인 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스인 오늘은 즐거운 크리스마스이브 선물을 나눠주는 날 특별한 크리스마스 선물을 모두에게 줄 거야 흠 근데 왜 아무도 없지? 짜잔 이번엔 우리 차례야 그동안 선물을 전해줘서 고마웠어요 산타 상어도 메리 크리스마스 크리스마스 뚜루루루 크리스마스 뚜루루루 모두가 행복한 크리스마스 크리스마스 뚜루루루 크리스마스 뚜루루루 모두가 행복한 크리스마스 메리 크리스마스 하하하하하하하하하 상어 뚜루루뚜루 귀여움 뚜루루뚜루 바닷속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어이없음 뚜루루뚜루 바닷속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바다 속 뚜루루뚜 할머니 상어 할아버지 상어 뚜루루뚜 멋있는 뚜루루뚜 바다 속 뚜루루뚜 할아버지 상어 우리는 뚜루루뚜 바다에 뚜루루뚜 사냥뿔 뚜루루뚜 상어가죠! 상어자 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 상어자! 살았다, 뚜루루뚜 살았다, 뚜루루뚜 오늘도, 뚜루루뚜 살았다, 휴! 신난다, 뚜루루뚜 신난다, 뚜루루뚜 춤을 춰, 뚜루루뚜 요액끌! 오예! 오늘은 즐거운 크리스마스예요. 핑크퐁은 오늘 상어가족이랑 크리스마스 파티를 하기로 했어요. 핑크퐁이 헤엄쳐서 바닷속으로 들어가요. 그런데 상어가족이 다 안 보이네요? 으잉? 다들 어디 갔지? 아기 상어야, 어디 있어? 핑크퐁, 오늘 밤 크리스마스 파티를 위한 준비물을 찾으러 가다가 나와 가족들이 모두 길을 잃어버렸어. 우리 상어가족을 찾아줄래? 크리스마스 파티를 하려면 가족들을 다 찾아야겠는걸? 핑크퐁과 같이 상어가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어딨나 바란 꼬리 아빠 상어 아빠 상어 어딨나 함께 찾아가요 음... 혹시 아빠 상어? 딱딱딱! 메리 딱딱 크리스마스! 호두를 줘! 호두를 줘! 아빠 상어가 아니라 호두까기 인형이었구나! 친구들, 우리 다시 아빠 상어를 찾아보자! 아빠 상어, 여기 있나요? 호호호호! 메리 크리스마스! 어... 산타 할아버지? 아이쿠! 옷을 잘못 입고 왔구나! 이제 됐다! 그럼 난 선물을 전해주러 이만! 호호호호! 휴... 이번에도 아빠 상어가 아니었네 어라? 혹시 아빠 상어? 그래, 맞아! 나야나, 아빠 상어 찾아줘서 정말 고마워, 얘들아! 난 파티를 준비하러 먼저 가볼게! 크리스마스! 뚜루루뚜루! 아빠 상어! 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어 어디 있나? 분홍 꼬리 엄마 상어, 엄마 상어 어디 있나? 함께 찾아봐요 친구들, 여기 분홍색 꼬리가 보여요 엄마 상어인가 봐! 메리 크리스마스! 메리 크리스마스! 우리는 노래하는 물고기들! 우와, 노래를 정말 잘하는걸! 다시 엄마 상어를 찾아보자! 여기 동그란 꼬리와 뾰족한 꼬리가 있는데 어느 꼬리가 엄마 상어의 꼬리일까요? 여기? 그래, 한번 불러보자! 엄마 상어 맞아요? 휴... 파티를 준비하다가 여기까지 와버렸네 찾아줘서 고마워 나도 파티를 준비하러 가볼게 크리스마스! 뚜루루뚜루! 엄마 상어! 그럼, 이건 누구 꼬리지? 아하! 맥이었구나! 핑크퐁 파티를 준비한다면서? 나도 초대해줘! 파티는 사람이 많을수록 좋지! 그럼 파티에서 만나! 이번엔 할머니 상어를 찾아보자! 할머니 상어 어디 있나? 주황 꼬리 할머니 상어 어디, 어디 있나? 함께 찾아봐요 찾았다! 할머니 상어! 흠... 난 상어가 아니라고... 산타 할아버지... 어디 있어요? 앗, 이번엔 맞는 줄 알았는데... 우리 한 번 더 찾아볼까요? 주황 꼬리 할머니 상어는... 여기 있다! 찾았구나, 친구들! 아주 잘했어요! 우와, 할머니 상어를 찾았어요! 멋진 양말도 함께인걸? 그럼, 난 얼른 크리스마스 파티에 이 양말을 가져다 두러 가야겠어요! 하하하하... 하하하하... их... 하하하하... 크리스마스... 두루루뚜루... 할머니 상어! 謝 pls favored 학 objective 할아버지 상어, 어디어디 있나 함께 찾아봐요 앗! 저 초록고리는 할아버지 상어가 틀림없어 할아버지 상어, 나와주세요 메리 크리스마스! 난 선물을 준비하는 요정이지 바빠, 선물! 바빠, 선물! 우와! 크리스마스 선물이다 다시 한번 할아버지 상어를 찾아볼까? 초록고리다! 이번엔 진짜일까? 앗! 여긴 어디지? 분명히 상어 가족의 파티를 가는 길이었는데 오잉? 망치 상어? 파티를 가는 길은 저쪽이야 파티에 친구들이 많이 오려나 봐 재밌겠는걸? 어서 할아버지 상어를 다시 찾아보자 할아버지 상어는 여기 있다 진저 브래드맨을 쫓다가 여기까지 와버렸구나 찾아줘서 고마워요, 얘들아 크리스마스 파티에서 만나자꾸나 크리스마스 파티가 크리스마스 크리스마스 두루루뚜루 할아버지 상어 그럼 이제 마지막으로 찾아야 하는 건 아기 상어 저 상자들 속 하나에 아기 상어가 있는 것 같아요 친구들, 아기 상어가 어디로 숨었는지 알 것 같나요? 왼쪽 선물 상자를 열어볼까요? 아기 상어야, 여기 있어? 아기 상어가 아니라 복어였네 우리 다시 한번 잘 볼까? 노란색 뾰족고리 아기 상어를 찾는 거야 이번엔 가운데에 있는 상자를 열어볼까? 날 찾았구나, 얘들아 사실은 너희를 위한 선물을 준비하던 중이었어 선물은 바로 나야! 너희들의 가장 좋은 친구가 되어줄게 크리스마스 두루루뚜루 아기 상어 우와, 할아버지 상어 할머니 상어 아기 상어 엄마 상어 아빠 상어 상어 가족을 다 찾았어요 대단해요, 친구들 대단해요, 친구들 핑크퐁, 친구들 우릴 모두 찾아줘서 고마워 그럼 우리 파티를 시작해볼까? 우와, 메리 크리스마스 야, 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 야! 콜록한 귀에 걸렸어요 상타의 크리스마스 선물 전해줄 수 있을까 우리가 도와줄게 아기 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 아기 상어 엄마 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 엄마 상어 아빠 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 아빠 상어 할머니 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 두루루뚜루 할머니 상어 할아버지 상어 두루루뚜루 바닷속 두루루뚜루 빨간 코 뚜루루뚜루 할아버지 상어 준비 끝! 렛츠 고! 난 빨간 코 아기 상어 즐거운 크리스마스 반짝반짝 빛나는 코로 산타를 둘 거야 달려라! 달려라! 아기 상어! 아기 상어! 행복한 크리스마스 사랑과 기쁨 선물하는 빨간 코 상어 가족 멋진 빨간 코 아기 상어! 호호호호호! 아기 상어 뚜루루뚜루 귀여운 뚜루루뚜루 바닷속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바닷속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 멋있는 뚜루루뚜루 바닷속 뚜루루뚜루 할아버지 상어 우리는 뚜루루뚜루 아라에 뚜루루뚜루 사냥군 뚜루루뚜루 상어 가줘 상어ㄹ 뚜루루뚜 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 살았다 뚜루루뚜 살았다 뚜루루뚜 오늘도 뚜루루뚜 알았다 휴 신난다 뚜루루뚜 신난다 뚜루루뚜 춤을 춰, 뚜루루뚜 노래 끝! 오 예! 흠, 친구들은 크리스마스에 뭐랄까? 아, 물어보러 가야지! 떡떡 친구야, 해피 베류 크리스마스 크리스마스에는 뭐하니? 안녕, 안녕, 올리 해피 메리 크리스마스 알록달록 예쁜 양말 만들지! 뚜루루뚜 뚜뚜 메리 크리스마스 떡떡 친구야, 해피 메리 크리스마스 크리스마스에는 뭐하니? 안녕, 안녕, 올리 해피 메리 크리스마스 반짝반짝 멋진 트리 꾸미지! 뚜루루뚜뚜뚜 메리 크리스마스 떡떡 친구야, 해피 메리 크리스마스 크리스마스에는 뭐하니? 안녕, 안녕, 올리 해피 메리 크리스마스 따끈따끈 맛있는 쿠키 만들지 뚜루루뚜뚜뚜뚜뚜 뚜루루뚜뚜뚜뚜 뚜루루뚜뚜뚜뚜 뚜루루뚜뚜뚜 메리 크리스마스 다녀왔습니다 응, 다들 어디 간거지? 짜잔, 올리야 해피 메리 크리스마스 뚜루뚜뚜뚜 모두 캐롤 부르자 뚜루뚜뚜 뚜루뚜뚜 뚜루 strikt 뚜루 ell 메리 크리스마스 메리 크리스마스 TUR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  아기 상어 뚜루루뚜루 귀여운 뚜루루뚜루 바닷속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바닷속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 멋있는 뚜루루뚜루 바닷속 뚜루루뚜루 할아버지 상어 우리는 뚜루루뚜루 바다에 뚜루루뚜루 사냥 apartments 뚜루루뚜루 상어가죠! 상호자 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 손차 살았다 뚜루루뚜루 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 신난다 뚜루룩뚜루 신난다 뚜루룩뚜루 춤을 춰 뚜루룩뚜루룩 노래쭈 오예! 메리 메리 크리스마스 난 외로운 아기 상어 새하얀 눈 위에서 혼자 노래를 부르네 뚜루룩뚜루룩뚜루룩뚜루룩 크리스마스 온 세상이 빛나네 메리 메리 크리스마스 난 작은 꼬마 눈사람 안녕 새하얀 눈 위에서 함께 노래를 부르네 뚜루룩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  크리스마스 온 세상이 빛나네 뚜루루룩뚜루룩뚜루룩뚜루룩뚜루룩뚜루룩뚜루룩 크리스마스 온 세상이 빛나네 우와 눈사람 친구들이다 우리 같이 돌자 메리 크리스마스 예! 온 세상이 빛나네 메리 크리스마스 메리 크리스마스 온 세상이 빛나네 온리 메리 크리스마스 메리 크리스마스 오늘은 핑크퐁이 상어 가족에게 맛있는 쿠키를 갖다 주기로 했대요. 핑크퐁이 헤엄쳐서 바닷속으로 들어가요. 오잉? 그런데 상어 가족이 다 안 보이네요. 다들 어디 갔지? 핑크퐁 늦어서 미안하구나. 그런데 어쩌지? 엄마 상어, 아빠 상어, 아기 상어가 모두 응가하러 화장실에 갔어. 휴지가 없어서 지금 다들 화장실에서 못 나오고 있다는구나. 핑크퐁, 네가 휴지를 좀 갖다 주겠니? 친구들, 우리가 핑크퐁과 함께 휴지를 갖다 주러 갈까요? 우리 같이 엄마 상어를 찾아볼까? 우리 같이 엄마 상어를 찾아볼까? 엄마 상어 어디 있나? 핑크 꼬리 엄마 상어, 엄마 상어 어디 있나? 어떻게 찾아봐요? 어? 핑크 꼬리다! 혹시 엄마 상어? 핑크퐁, 친구들 안녕? 화장실에 가고 싶어서 줄 서고 있었구나. 급하면 먼저 들어갈래? 어? 인어공주구나? 아니야, 고맙지만 괜찮아. 오잉? 여기에서 방귀 소리가 난 것 같은데? 누구지? 핑크퐁, 화장실을 쓰고 싶다면 조금 더 기다려. 아, 방귀 냄새. 알겠어, 거북아. 음, 그럼 혹시 엄마 상어? 그래, 맞아. 나야, 나. 엄마 상어. 얘들아, 나한테 핑크색 휴지를 줄래? 고마워, 얘들아. 덕분에 시원하게 응가하고 깨끗하게 닦고 나왔어. 잘했어, 얘들아. 그런데 엄마 상어, 뭐 잊은 거 없어요? 손을 씻어야 해요, 엄마 상어. 깨끗하게 두루루뚜루 손 씻자. 우와! 우리 이번엔 아빠 상어를 찾아볼까? 아빠 상어, 어디 있나? 파란 꼬리. 아빠 상어, 아빠 상어, 어디 있나? 함께 찾아봐요. 찾았다, 파란 꼬리. 아빠 상어, 맞죠? 아빠 상어라니. 나는 파란색 엄마 고래란다. 어, 미안해요, 엄마 고래. 여기 파란 꼬리가 두 개 있네. 누가 아빠 상어일까? 여기? 그래, 우리 같이 아빠 상어를 불러보자. 아빠 상어, 여기 있는 거 맞아요? 맞았어, 친구들. 이제 나한테 파란 휴지를 줄래? 친구들 덕분에 깨끗하게 닦고 나왔어. 고마워, 친구들. 손 씻기도 잊지 마세요. 깨끗하게 뚜루루 뚜루 손 씻자. 우와! 우리 이제 마지막으로 아기 상어를 찾아보자. 아기 상어, 어디 있나? 노란 꼬리. 아기 상어, 아기 상어, 어디 있나? 함께 찾아봐요. 에이, 올리는 당연히 여기 있지. 꽥꽥! 핑크퐁 난 배가 아파. 이따 다시 얘기하자. 뿡뿡, 꽥꽥! 아기 상어는 어디 있지? 둘 중 하나가 아기 상어일 텐데. 아기 상어에겐 무시무시한 뾰족 이빨이 있잖아. 친구들, 누가 아기 상어일까요? 우와, 찾았다, 아기 상어. 날 찾아줬구나, 친구들. 고마워. 히히히, 나는 노란색 돌고래주렁. 얘들아, 나한테 노란색 휴지를 줄래? 너희들 덕분에 잘 닦고 나왔어. 고마워. 이제 집으로 가자. 손을 씻고 가야지. 깨끗하게 뚜루루 뚜루 손 씻자. 엄마 상어, 아빠 상어, 아기 상어 모두 손을 씻었어요. 우와, 깨끗하다. 핑크퐁, 친구들. 너희들 덕에 우리가 화장실에서 나올 수 있었어. 고마워, 핑크퐁. 고마워, 친구들. 친구들도 화장실에 가고 싶을 땐 참지 말고 바로 가야 해요. 그럼 우리 이제 맛있게 쿠키를 먹어볼까? 오잉? 그런데 핑크퐁 표정이 안 좋네. 무슨 일이야, 핑크퐁? 핑크퐁, 크리스마스인데 뭐 신나는 거 없을까? TV라도 켜볼까? 신사 숙녀 여러분, 숙여합니다. 최고의 월드스타, 해피해피 상어 같죠? 오, 해피해피 크리스마스 크리스마스 모두가 행복한 크리스마스 크리스마스 다 함께 노래해 뚜루뚜, 뚜루뚜, 뚜루뚜 오, 해피해피 크리스마스 크리스마스 모두가 특별한 크리스마스 크리스마스 다 함께 춤추자 뚜루뚜, 뚜루뚜, 뚜루뚜 꼬리에 울려 퍼지는 아이들의 웃음소리 모두가 설레는 이 날 다 같이 노래해 오, 해피해피 크리스마스 크리스마스 모두가 즐거운 이 날 크리스마스 다 함께 노래해 뚜루뚜, 뚜루뚜, 뚜루뚜 뚜루뚜, 뚜루뚜, 뚜루뚜 우와 오, 해피해피 크리스마스 모두가 행복한 크리스마스 다 함께 외치자 뚜루뚜, 뚜루뚜, 뚜루뚜 모두가 뚜루뚜 행복한 뚜루뚜 즐거운 뚜루뚜 특별한 크리스마스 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 오늘은 핑크퐁이 상어가족이랑 놀기로 했대요 핑크퐁이 헤엄쳐서 바닷속으로 들어가요 그런데 상어가족이 다 안 보이네요 응? 다들 어디 갔지? 아기 상어야 어디 있어? 꼭꼭 숨은 상어가족 다들 어디 있는 거야 어? 올리가 핑크퐁에게 쪽지를 남겼네요 핑크퐁! 우리 숨바꼭질을 하는 거야 이제부터 우리를 찾아봐 우리 같이 상어가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어디 있나 파란 꼬리 아빠 상어 아빠 상어 어디 있나 함께 찾아봐요 앗! 저기 아빠 상어다 아니야! 나는 바다사자라고 바다사자의 바이올린 연주를 들어보겠성 흠, 그럼 아빠 상어는 누구지? 어? 여기 있다! 아빠 상어! 안녕 핑크퐁! 나랑 같이 놀래? 아빠 상어를 다시 찾아보자 아빠 상어는 여기 있다! 맞았어! 나야나, 아빠 상어야 아빠 상어 뚜루룩 뚜루룩 아빠 상어 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어 어디 있나 핑크꼬리 엄마 상어 엄마 상어 어디 있나 함께 찾아봐요 어? 뭐야? 왕자님인 줄 알았잖아 미안해 인어공지야 우리 엄마 상어를 다시 찾아볼까? 앗! 혹시 엄마 상어? 잘했어 핑크퐁 날 찾았구나 엄마 상어 뚜루룩 뚜루 엄마 상어 여기 핑크꼬리가 하나 더 있는데 누구지? 나와줘 에이 아깝다 핑크퐁을 속일 수 있었는데 아하 불가사리였구나 안녕 불가사리야 이번엔 할머니 상어를 찾아보자 할머니 상어 어디 있나 주황꼬리 할머니 상어 어디 어디 있나 함께 찾아봐요 여기 꼬리 두 개가 있어 하나는 꼬리가 두 갈래고 하나는 꼬리가 세 갈래야 과연 할머니 상어는 누굴까? 음... 할머니 상어의 꼬리는 이거야 찾았구나 핑크퐁 잘했어 할머니 상어 뚜루루뚜루 할머니 상어 그럼 이 꼬리는 누구야? 나연아 찾으라고 우리 그럼 이제 할아버지 상어를 찾아보자 할아버지 상어 어디 있나 초록꼬리 할아버지 상어 어디 어디 있나 함께 찾아봐요 찾았다 할아버지 상어 감히 날 건드리다니 독을 쏠 거야 해파리가 독을 쏜대요 어떡하지? 음... 지금 뭐라고 했니 해파리야 아... 아니에요 우와! 할아버지 상어가 해파리를 물리쳐줬어요 고맙습니다 할아버지 상어 고맙긴 당연한 일을 했을 뿐이란다 할아버지 상어 뚜루루뚜루 할아버지 상어 그럼 이제 마지막으로 찾아야 하는 건 바로 바로 아기 상어 아기 상어 어디 있나 노란 꼬리 아기 상어 아기 상어 어디 있나 함께 찾아봐요 여기 있나? 흠... 아무도 없는데 그럼 여기? 여기도 아무도 없는데 도대체 어디 있는 거야 올리 그렇다면 여기? 찾았다. 올리까지 발견 에이 아깝다 더 잘 숨을 수 있었는데 아기 상어 뚜루루뚜루 아기 상어 우와! 아기 상어, 엄마 상어, 할머니 상어, 아빠 상어, 할아버지 상어 상어 가족을 다 찾았어요 대단해 핑크퐁! 우리 이제 파티를 시작해볼까? 아우, 지루한데... 안되겠어! 날, 나, 라! 노래해봐! 기쁜 노래 불러보자 두루두루두루두두두 크리스마스 돌아왔네 두루두루두루두두두 나팔 들고 큰 소리로 빠라밤, 빠라밤, 빰빰빰빰 모두 함께 노래하자 두루두루 두루두두두 두루두루 두루두두두 야호! 싹! 기쁜 노래 불러보자 두루두루두두두두 두루두루두두두두두두 크리스마스 돌아와 두루두루두두두두두 두루두두두두두두두두 춤 fans 춤을 추며 라라라 라라라라라라라라라 모두 함께 노래하자 두루두루두두두두두 다시 한 번 소리 놓고 두루두루두두두두두 크리스마스 돌아완나서 춤을 추며 모두 함께 노래하자 다시 한번 소리 놓고 모두 함께 소리 높여 소리 높여 뚜루뚜루뚜루 뚜뚜뚜 크리스마스 오늘은 핑크퐁이 바닷속 마트에서 상어가족이랑 쇼핑을 하기로 했어요 어서 들어가보자 우리 뭘 사러 갈까? 핑크퐁 왔구나 그런데 어쩌지 엄마 상어, 아빠 상어, 아기 상어가 없어졌어 어딜 갔는지 도통 보이질 않아 핑크퐁이랑 친구들이 우리 가족을 좀 찾아주겠니? 걱정 마세요 우리가 찾아드릴게요 핑크퐁, 친구들 우리 같이 상어가족을 찾으러 가보자 우리 같이 엄마 상어를 찾아볼까? 엄마 상어 어디 있나 핑크 꼬리 엄마 상어 엄마 상어 어디 있나 함께 찾아봐요 어? 저기 핑크색이 보이는데 혹시 엄마 상어? 안녕 나는 달콤달콤 핑크색 복숭아야 음, 향기롭다 어? 저기 핑크색 꼬리가 살랑거리는데 가보자 불가사리 맛있는 불가사리 세일 중입니다 핑크퐁 불가사리 하나 줄까? 아, 고래 아저씨 아니요 괜찮아요 음, 엄마 상어는 어디 있지? 아하! 찾았다! 엄마 상어! 아, 핑크퐁 핑크퐁 친구들 날 찾고 있었구나 걱정시켜서 미안해 엄마 상어는 맛있는 조개를 사고 있었어요 어? 그런데 아빠 상어는 어디 있지? 이 주변에 있을 텐데 한번 찾아봐 주겠니? 좋아요 친구들 우리 이제 아빠 상어를 찾아보자 아빠 상어 어디 있나 파란 꼬리 아빠 상어 아빠 상어 어디 있나 함께 찾아봐요 어? 파란 꼬리다! 혹시 아빠 상어? 뚜루뚜루 나는 아빠 상어 로봇 혹시 네가 찾고 있는 게 이거니? 아니야, 아니야 우린 아빠 상어를 찾고 있어요 아니라고? 뚜루뚜루 그렇다면 혹시 저기? 우와! 아빠 상어 꼬리인가 보다! 고마워 로봇 로봇 날 찾고 있었구나 난 맛있는 케이크를 사고 있었단다 그런데 아기 상어는 어디 갔지? 핑크퐁 친구들 아기 상어를 같이 찾아줄래? 엄마 상어 뚜루루 뚜루 아빠 상어 뚜루루 뚜루 찾았다 뚜루루 뚜루 찾았다 야호! 우리 마지막으로 아기 상어를 찾아보자 아기 상어 어딨나 노란 꼬리 아기 상어 아기 상어 어딨나 함께 찾아봐요 우리 계산을 하면서 아기 상어를 찾아보자 나는 새콤새콤 노랑 레몬 나는 새콤달콤 파인애플 여기 노란 꼬리 두 개가 보여 누가 아기 상어지? 여기? 우리 같이 아기 상어를 불러보자 아기 상어 맞아요? 맞았어 친구들 나야 나 아기 상어 이건 내가 핑크퐁과 친구들에게 주는 선물 우와 맛있는 노란색 바나나네 고마워 올리 아기 상어 뚜루루 뚜루 아기 상어 뚜루루 뚜루 찾았다 뚜루루 뚜루 찾았다 우와! 우와! 엄마 상어 아빠 상어 아기 상어 상어 가족을 다 찾았어요 잘했어요 친구들 우리 가족을 다 찾아줬구나 고마워요 핑크퐁 고마워요 친구들 잘했어요 친구들 우리 이제 집에 가서 푹 쉬자 아이고 나도 답장 좀 잘하겠어요 아이고 아기 상어 뚜루루 뚜루 귀여운 뚜루루 뚜루 바닷속 뚜루루 뚜루 아기 상어 엄마 상어 뚜루루 뚜루 어여쁜 뚜루루 뚜루 바닷속 뚜루루 뚜루 엄마 상어 아빠 상어 뚜루루 뚜루 힘이 센 뚜루루 뚜루 바닷속 뚜루루 뚜루 아빠 상어 할머니 상어 뚜루루 뚜루 자상한 뚜루루 뚜루 바닷속 뚜루루 뚜루 할머니 상어 할아버지 상어 뚜루루 뚜루 멋있는 뚜루루 뚜루 바닷속 뚜루루 뚜루 할아버지 상어 우리는 뚜루루 뚜루 바다에 뚜루루 뚜루 사랑구 뚜루루 뚜루 상어가죠 상고자 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 살았다 뚜루루뚜루 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 신난다 뚜루루뚜루 신난다 뚜루루뚜루 춤을 춰 뚜루루뚜루 노래춤 오예! 산타 할아버지 내가 내가 새근새근 꿈 날아갈 때 산타 할아버지 선물 지고서 많고 많은 양말들이 있는 중에서 참고 귀여운 게 바로 내 거지 내가 내가 새근새근 꿈 날아갈 때 산타 할아버지 선물 지고서 많고 많은 양말들이 있는 중에서 참고 귀여운 게 바로 내 거지 하하하하 산타 할아버지 선물 지고서 safe at last safe at last safe at last safe at last 신나는 뚜루루뚜루 크리스마스 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 설레는 뚜루루뚜루 크리스마스 뚜루루뚜루 엄마 상어 아빠 상어 질고운 뚜루루뚜루 크리스마스 아빠 상어 할머니 상어 뚜루루뚜루 풍겨운 뚜루루뚜루 크리스마스 할머니 상어 할아버지 상어 행복한 크리스마스 할아버지 상어 메리 메리 우르르 뚜루 해피 해피 우르르 뚜루 크리스마스 우르르 뚜루 메리 크리스마스 올리와 뚜루루뚜루 손 씻자 뚜루루뚜루 삐끗하게 뚜루루뚜루 손 씻자 비누로 뚜루루뚜루 손 씻자 뚜루루뚜루 보글보글 뚜루루뚜루 손 씻자 손바닥 뚜루루뚜루 손등도 뚜루루뚜루 보글보글 뚜루루뚜루 손 씻자 거품을 뚜루루뚜루 헹구자 뚜루루뚜루 뽀득뽀득 뚜루루뚜루 헹구자 물기를 뚜루루뚜루 말리자 뚜루루뚜루 보송보송 뚜루루뚜루 말리자 그리고 또 외출은 뚜루루뚜루 안 돼요 뚜루루뚜루 나갈 땐 뚜루루루뚜루 마스크 기침은 뚜루루뚜루 소매에 뚜루루뚜루 호화이 뚜루루뚜루 하리고 언제나 뚜루루뚜루 기억해 뚜루루뚜루 30초 뚜루루뚜루 손 씻기 우리 모두 뚜루루뚜루 황당한 뚜루루뚜루 생활습관 뚜루루뚜루 지켜요 오예! 아기 상어 뚜루루뚜루 엄마 상어 뚜루루뚜루 아빠 상어 뚜루루뚜루 할머니 오냐 할머니 상어 뚜루루뚜루 할아버지 상어 뚜루루뚜루 우리는 뚜루루뚜루 상어 가족 잠깐! 어? 이모 상어 뚜루루뚜루 이모 상어 뚜루루뚜루 바닷속 뚜루루뚜루 이모 상어 삼촌 상어 뚜루루뚜루 삼촌 상어 뚜루루뚜루 바닷속 뚜루루뚜루 삼촌 상어 고모상어 뚜루루뚜루 고모상어 뚜루루뚜루 바닷속 뚜루루뚜루 고모상어 산촌상어 뚜루루뚜루 산촌상어 뚜루루뚜루 바닷속 뚜루루뚜루 산촌상어 우리는 뚜루루뚜루 바다에 뚜루루뚜루 사난분 뚜루루뚜루 상어 알죠 iano dance 뚜루룩뚜루 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 오자 오ó 살았다 뚜루룩뚜루 살았다 뚜루룩뚜루 오늘도 뚜루룩뚜루 살았다 신난다 뚜루룩뚜루 신난다 뚜루룩뚜루 춤을 춰 뚜루룩뚬 노래 끝 오예 아기 상어 뚜루루뚜루 오늘은 뚜루루뚜루 신나는 뚜루루뚜루 크리스마스 엄마 상어 뚜루루뚜루 오늘은 뚜루루뚜루 설레는 뚜루루뚜루 크리스마스 아빠 상어 뚜루루뚜루 오늘은 뚜루루뚜루 즐거운 뚜루루뚜루 크리스마스 할머니 상어 뚜루루뚜루 오늘은 뚜루루뚜루 흥겨운 뚜루루뚜루 크리스마스 할아버지 상어 뚜루루뚜루 오늘은 뚜루루뚜루 행복한 뚜루루뚜루 크리스마스 다 함께 뚜루루뚜루 크리스마스 뚜루루뚜루 노래해 뚜루루뚜루 준비 완료! 행복한 크리스마스 장어 가족과 함께 즐거운 크리스마스 생일을 위해 행복한 크리스마스 행복한 크리스마스 행복한 크리스마스 행복한 크리스마스 아기 상어 뚜루루뚜루 귀여운 뚜루루뚜루 바닷속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜 어려운 뚜루루뚜 바닷속 뚜루루뚜 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜 자상한 뚜루루뚜 바다 속 뚜루루뚜 할머니 상어 할아버지 상어 뚜루루뚜 멋있는 뚜루루뚜 바다 속 뚜루루뚜 할아버지 상어 우리는 뚜루루뚜 바다에 뚜루루뚜 사냥꾼 뚜루루뚜 상어가죠 상어다 뚜루루뚜 도망쳐 뚜루루뚜 도망쳐 뚜루루뚜 숨 쉬어 살았다 뚜루루뚜 살았다 뚜루루뚜 오늘도 뚜루루뚜 살았다 휴 신난다 뚜루루뚜 신났다 뚜루루뚜 춤을 춰 뚜루루뚜 노래 춤 오예! 날 잡아 봐라 아기 상어 뚜루루뚜 아기 상어 뚜루루뚜 아기 상어 뚜루루뚜 뚜루뚜 아기 상어 엄마 상어 뚜루루뚜 엄마 상어 뚜루루뚜 엄마 상어 뚜루루뚜 뚜루뚜 엄마 상어 아빠 상어 뚜루루뚜 할머니 상어 뚜루루뚜 할머니 상어 뚜루루뚜 뚜루루 뚜, 할머니 상어 할아버지 상어 뚜루루뚜 할아버지 상어 뚜루루뚜 뚜루뚜, 할아버지 상어 쿠키병장 출동! 구잉! 진저 브랜맨 뚜루뚜루 진저 브랜맨 뚜루뚜 진저 브랜맨 뚜루뚜루 진저 브랜맨 뚜루뚜 달콤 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 랄랄라 사뿐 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 랄랄라 빙글뱅글뱅글 랄랄라 우와, 재밌는데? 어, 어? 메리메리 뚜루루뚜 해피 해피 뚜루루뚜 크리스마스 뚜루루뚜 메리 크리스마스 베이비 샷 아기 상어 뚜루루뚜 귀여운 뚜루루뚜 바닷속 뚜루루뚜 아기 상어 엄마 상어 뚜루루뚜 어여쁜 뚜루루뚜 바닷속 뚜루루뚜 엄마 상어 아빠 상어 뚜루루뚜 미미샷 뚜루루뚜 바닷속 뚜루루뚜 아빠 상어 할머니 상어 뚜루루뚜 자상한 뚜루루뚜 바닷속 뚜루루뚜 할머니 상어 할아버지 상어 뚜루루뚜 멋있는 뚜루루뚜 바닷속 뚜루루뚜 할아버지 상어 우리는 뚜루루뚜 뚜루 그냥 상어? 바비쇼! 춤추는 상어? 웨이브, 웨이브! 무서운 상어? 바비쇼! 믿음을 사는 상어가죠! 상어다! 뚜루루뚜루 오망쳐! 뚜루루뚜루 오망쳐! 뚜루루뚜루 숨졌다! 살았다! 뚜루루뚜루 살았다! 뚜루루뚜루 오늘도! 뚜루루뚜루 살았다! 휴! 신난다! 뚜루루뚜루 신난다! 뚜루루뚜루 춤을 춰! 뚜루루뚜루 한 번 더! 한 번 더! 신난다, 뚜루루뚜루 신난다, 뚜루루뚜루 춤을 춰! 뚜루루뚜루 노래 끝! אیک~~~ 다음 영상에서 만나요! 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 아기 상어 크리스마스 여기 두루루뚜루 멋있는 뚜루루뚜루 바라 속 뚜루루뚜루 할아버지 상어 우리들 두루루뚜루 사냥꾼 상어 가족 그때 저 멀리서 상어 가족을 본 물고기들이 도망을 가는데 상어 가족 두루루뚜루뚜루 상어 가족 두루루뚜루 상어 가족 살았다 살았다 두루루뚜루 살았다 두루루뚜루 보내도 두루루뚜루 살았다 두루루뚜루 아기 상어 두루루뚜루 두루루뚜루 뚜루루뚜루 친구야 사랑해 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바다 속 뚜루루뚜루 엄마 상어 여보 사랑해요 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바다 속 뚜루루뚜루 아빠 상어 나도 사랑해요 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바다 속 뚜루루뚜루 할머니 상어 사랑해요 할아버지 상어 뚜루루뚜루 멋있는 뚜루루뚜루 바다 속 뚜루루뚜루 할아버지 상어 할머니 나도 사랑해요 친구들아 사랑해 여보 사랑해요 모두 행복한 해피 발렌타인데이 에피 발렌타인데이 또 사랑해 뚜루루뚜루 할렕타인데이 두루루뚜루 할렌타인데이 두루루뚜루 해피 발렌타인 사랑해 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 한글자막 by 한효정 부르르 부르르 fick 할머니 상어 부르륵뚜루 자상한 부르륵뚜루 부르륵같이 부르륵뚜루 할머니 상어 할아버지 상어 두르륵뚜루 멋있는 뚜르륵뚜루 흠마라 두루루두루 하나님 사형 마이소 두루루루루루 지휘자 두루루루루 피아니스모 크레션도 포레디스모 소프라노 국내 오렛스테 하다샤 오렛스테 오렛스테 ор켓스테 한글자막 by 한효정 뚜루루뚜루 바닷속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 멋있는 뚜루루뚜루 바닷속 뚜루루뚜루 할아버지 상어 우리는 뚜루뚜루 바다에 뚜루루뚜루 사냥꾼 뚜루루뚜루 상어가죠 상어자 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 살았다 뚜루루뚜루 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 신난다 뚜루루뚜루 신난다 뚜루루뚜루 춤을 춰 뚜루루뚜루 노래쭈! 오예! 친구들 안녕? 오늘은 핑크퐁이 어디에 놀러온 걸까요? 어서와라 핑크퐁 이곳은 바다동물보호센터란다 다치거나 길을 잃은 바다동물들이 편히 쉬고 놀 수 있는 곳이지 잠깐만 다들 조심해요 놀랐다면 미안해요 다들 너무 심심한데 우리 숨바꼭질하지 않을래? 엄마랑 아빠랑 나랑 숨을 테니까 한번 찾아봐 귀여운 둥이 회색 아기 상어로구나 숨바꼭질 정말 재밌겠구나 핑크퐁 친구들 회색 아기 상어와 함께 숨바꼭질을 해보렴 좋아요! 그런데 우리가 잘할 수 있을까요? 우리가 도와줄게! 우리 엄마 상어랑 같이 회색 꼬리 엄마 상어를 먼저 찾아보자 엄마 상어 어디 있나 회색 꼬리 엄마 상어 엄마 상어 어디 있나 함께 찾아봐요 저 위에서 누가 움직였는데 혹시 회색 엄마 상어? 뭐야! 누가 내 꼬리를 잡아당겼어? 미안해 악어야 너인 줄 몰랐어 저기 회색 꼬리 하나가 반짝거리는데 혹시 회색 엄마 상어? 맞아요! 나야 나 회색 엄마 상어 잘했어요 친구들 이번에는 회색 아빠 상어도 찾아볼래요? 좋아요! 친구들 우리 이번엔 회색 아빠 상어를 찾으러 가보자 우리 이번엔 아빠 상어랑 같이 회색 아빠 상어를 찾아보자 아빠 상어 어디 있나 회색 꼬리 아빠 상어 아빠 상어 어디 있나 함께 찾아봐요 우와! 회색 꼬리다! 혹시 회색 아빠 상어? 낮잠을 자려고 했... 야! 상어다! 아 놀래킬 생각은 아니었는데 와! 회색 꼬리다! 혹시 아빠 상어? 맞았어 친구들 나는 회색 아빠 상어 찾아줘서 고마워 엄마 상어 뚜루루뚜루 아빠 상어 뚜루루뚜루 찾았다 뚜루루뚜루 찾았다 우와! 우리 이제 마지막으로 회색 아기 상어를 찾아보자 아기 상어 어디 있나 회색 꼬리 아기 상어 아기 상어 어디 있나 함께 찾아봐요 친구들! 여기 꼬리 두 개가 있는데 어떤 꼬리가 회색 아기 상어일까요? 여기? 그래! 우리 한번 회색 아기 상어를 불러보자 상어야! 혹시 여기 있니? 어허! 안녕 아가들 나랑 같이 우리 범굴의 동굴로 가자 맛있는 것도 많고 장난감들도 아주 많단다 어! 싫어요! 모르는 어른은 따라가면 안 돼요! 뭐? 얼른 따라오란 말이야 오! 큰일 났다! 우리 어른들을 부르자! 도와주세요! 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 뭐 하는 짓이야 지금! 당장 자리 가지 못해! 잘못했어요! 도와주셔서 정말 감사해요 핑크 퐁 친구들 어른들을 불러줘서 정말 고마워 고약한 범고래 같으니라고 앞으로도 절대 낯선 어른을 따라가면 안 된다 얘들아 네 앞으로도 조심할게요 아기 상어 뚜루루 뚜루 아기 상어 뚜루루 뚜루 찾았다 뚜루루 뚜루 찾았다 야호! 회색 엄마 상어, 회색 아빠 상어, 회색 아기 상어 회색 상어 가족을 모두 찾았어요 잘했어요, 친구들! 너무 즐거웠어요 우리 다음에 만나서 또 같이 숨바꼭질하자 그래, 다음에 또 보자 안녕 오늘은 핑크퐁이 상어 가족과 함께 수영을 하기로 했대요 우리 같이 바다로 들어가 볼까요? 도와줘요, 친구들! 어? 할머니 상어랑 할아버지 상어네요? 무슨 일이에요? 어젯밤엔 나쁜 해적 원숭이들이 엄마 상어, 아빠 상어, 아기 상어를 정글로 데리고 갔어 얼른 구해주지 않으면 상어 가족이 더 위험해질지도 몰라 어서 우리 가족을 구해줘, 얘들아 이런, 핑크퐁, 핑크퐁, 친구들, 우리 같이 상어 가족을 찾으러 정글로 떠나자 먼저 엄마 상어를 찾아보자 엄마 상어 어디 있나, 핑크퐁, 엄마 상어, 엄마 상어 어디 있나 함께 찾아봐요 어? 이쪽에서 핑크색 꼬리가 살랑거리는데? 누구지? 아휴, 물고기를 잡고 있었는데 놓쳐버렸잖아, 핑크퐁 어, 홍학이었구나, 미안해 흠, 그럼 혹시 엄마 상어? 안녕, 핑크퐁? 이건 내 귀야 분홍 코끼리였구나 헤헤헤 엄마 상어는 어디 있지? 어? 찾았다, 엄마 상어 그래, 맞아, 나야나, 엄마 상어 찾아줘서 고마워, 친구들 아빠 상어도 이 주변에 있는 것 같은데 같이 찾아주겠니? 좋아요, 우리 이제 아빠 상어를 찾아보자 아빠 상어 어디 있나, 파란 꼬리 아빠 상어, 아빠 상어 어디 있나 함께 찾아와요 여기 어딘가에 아빠 상어가 있을 텐데 아, 친구들! 여기 파란 꼬리 두 개가 보여요 누가 아빠 상어일까? 여기? 그래, 우리 같이 아빠 상어를 불러보자 아빠 상어, 여기 있는 거 맞아요? 맞았어, 친구들! 이제 내가 나무에서 내려갈 수 있게 도와줄래? 흠, 아빠 상어가 나무에서 내려오려면 어떻게 해야 할까요? 내가 도와줄게 친구들, 친구들 모두 정말 고마워 엄마 상어 뚜루루 뚜루 아빠 상어 뚜루루 뚜루 찾았다 뚜루루 뚜루 찾았다 야호! 우리 이제 아기 상어를 찾아볼까요? 아기 상어 어디 있나 노란 꼬리 아기 상어 아기 상어 어디 있나 함께 찾아봐요 어? 이건 누구지? 난 칠탕 내가 얼마나 빠른지 보여줄게 우와, 대단한걸? 음... 아기 상어는 어디에 있을까? 어? 찾았다, 아기 상어! 하하! 드디어 핑크퐁도 잡았군 아주 좋아 오늘 밤 해적 친구들을 모아 큰 파티를 열어야겠다 안돼! 우릴 도와줄 친구가 어디 없을까? 어? 저기 꼬리 하나가 반짝거려요 핑크퐁, 저 꼬리를 당겨봐 어흥! 또 나쁜 짓을 벌이고 있구나 해적 원숭이야 얍! 동물의 왕 사자다 도망가자! 휴, 살았다 정말 고맙습니다 사자 아저씨 친구들아 정말 고마워 고맙긴 내가 원숭이 대신 사과하마 미안하다 원숭이는 내가 혼쭐을 내서 다신 안 그러도록 할게 아기 상어 뚜루루뚜루 아기 상어 뚜루루뚜루 찾았다 뚜루루뚜루 찾았다 우와! 우와! 엄마 상어, 아빠 상어, 아기 상어 모두 다 바다로 돌아왔어요 잘했어요 친구들 핑크퐁! 친구들! 너희들 덕분에 우리 가족이 다시 바다로 돌아왔어 고마워 핑크퐁! 고마워 친구들! 잘했어요 친구들 우리 이제 바다로 들어가 볼까? 우와! 어때? 정말 재미있지? 하하하하 오늘은 무시무시한 할로윈이에요 핑크퐁은 오늘 상어 가족이랑 할로윈 파티를 하기로 했어요 핑크퐁이 헤엄쳐서 바다 속으로 들어가요 그런데 상어 가족이 다 안 보이네요 오잉? 다들 어디 갔지? 아기 상어야! 어디에 있어? 하하하하! 상어 가족을 찾으러 왔군 그런데 어쩌지 내가 마법을 써서 상어 가족을 모두 할로윈 성 안에 가둬버렸는걸 어디 한번 상어 가족을 찾아내 보시지 성공한다면 상어 가족을 풀어주고 보석도 주겠다 하지만 실패한다면 너희들도 성에 갇히게 될 거야 하하하하! 도와줘 핑크퐁! 도와줘 친구들! 아이고 무서워 어떡해! 너무 무섭다 친구들! 우리 그래도 힘을 내서 핑크퐁이랑 같이 상어 가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어디 있나 파란 꼬리 아빠 상어 아빠 상어 어디 있나 함께 찾아봐요 흠.. 혹시 아빠 상어? 하하하하! 안녕 핑크퐁! 안녕 친구들! 겁도 없이 뱀파이어를 건드리다니 한 번 더 건드리면 혼날 줄 알아 하하하하 하하하하 으악! 뱀파이어였구나 친구들 우리 다시 아빠 상어를 찾아보자 아빠 상어 나와주세요 그러면 동양은 오빠 spread 뱀파이어였 science 삐에로였구나 뱀파이어로 아끼는 원아 아끼가 hasta el 엄마 상어, 찾아줘서 정말 고마워, 얘들아. 할로윈 뚜뚜루 뚜뚜뚜 아빠 상어! 뿌! 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어 어디 있나, 핑크 꼬리 엄마 상어, 엄마 상어 어디 있나, 함께 찾아봐요. 친구들, 여기 핑크색 꼬리가 보여요. 엄마 상어인가 봐. 까꿍! 속았지! 닭쥐였구나. 다시 엄마 상어를 찾아보자. 여기 핑크색 꼬리 하나랑 핑크색 노란색 줄무늬 꼬리가 하나 있는데 누가 엄마 상어일까요? 여기? 그래, 한번 불러보자. 엄마 상어 맞아요? 휴, 여기 갇혀 있어서 너무 답답했는데, 찾아줘서 고마워, 친구들. 할로윈 뚜뚜루 뚜뚜뚜 엄마 상어! 뿌! 하하하하하하 그럼, 이건 누구 꼬리지? 아하, 사탕이었구나. 하하하하 사탕은 내 거야! 으악! 해골이다! 도망가자, 친구들! 이번엔 할머니 상어를 찾아보자. 할머니 상어 어디 있나? 주황 꼬리 할머니 상어. 어디 어디 있나? 함께 찾아봐요. 찾았다, 할머니 상어. 하하하하하하 심심했는데 잘 됐다. 오랜만에 장난 좀 쳐볼까? 하하하하하하 핑크퐁이 해골 핑크퐁으로 변했어요. 너 괜찮니, 핑크퐁? 얼른 할머니 상어를 찾아서 도와달라고 하자. 주황 꼬리 할머니 상어는... 여기 있다! 날 찾았구나, 친구들! 아주 잘했어요! 핑크퐁, 걱정 말거라. 내가 다시 원래대로 돌려주마. 우와, 핑크퐁이 돌아왔다. 고맙습니다, 할머니 상어. 내가 더 고맙죠. 하하하하 우리 그럼 이제 할아버지 상어를 찾아보자. 할아버지 상어 어디 있나? 초록 꼬리 할아버지 상어. 어디 어디 있나? 함께 찾아봐요. 하하하하 어? 위에서 누가 움직이는데? 누구지? 트리골 트리! 얘들아, 사탕 먹을래? 우와, 사탕이다. 고마워요, 해적선장님. 할아버지 상어는 어디 있지? 여기 초록색이 보이는데? 할아버지 꼬리는... 혹시 이건가? 나는 프랑켄슈타인. 핑크퐁, 네 뒤에 좀비가 보이는걸? 오잉, 좀비? 어디? 으악, 무서워. 우리 빨리 할아버지 상어를 찾자. 할아버지 상어는... 여깄다. 어, 얘들아. 무서웠을 텐데 여기까지 와주더니 정말 고맙구나. 할로윙 뚜뚜루 뚜뚜뚜뚜 할아버지 상어! 푸우! 그럼 이제 마지막으로 찾아야 하는 건? 얘들아, 얼른 날 찾아줘. 무서워. 무서워. 우리 얼른 아기 상어를 찾아주자. 아기 상어 어디 있나 노란 꼬리 아기 상어 아기 상어 어디 있나 함께 찾아봐요. 친구들, 봤어요? 아기 상어가 둘이야. 어떻게 된거지? 저것 봐. 누가 진짜 아기 상어지? 내가 진짜 아기 상어야. 아니야, 내가 진짜 아기 상어야. 친구들, 누가 진짜 아기 상어 같아? 그래, 꼬리를 한번 살펴보자. 아기 상어의 꼬리는 노란색이니까. 찾았다! 진짜 아기 상어! 역시 내 친구들이 최고야! 에이, 아깝다. 친구들을 속일 수 있었는데. 할로윈 뚜뚜루 뚜뚜루 뚜뚜뚜 뚜뚜뚜 아기 상어 뿍! 우와, 할머니 상어, 할아버지 상어, 아기 상어, 엄마 상어, 아빠 상어. 상어 가족을 다 찾았어요. 대단해요, 친구들. 어허, 핑크퐁, 친구들. 아주 대단한걸. 약속한 대로 상어 가족을 모두 풀어주겠다. 그럼 이제 즐거운 할로윈 파티를 즐기도록. 야호, 신났나! 아하핳하하 아하핳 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 유튜브에서 아기상어 올리를 검색해주세요